대신에
타이밍이 또 중요합니다. 과습이 되면 수포가 생기니까 적당히 줘야 하고요. 뭐 다른 것도 또 중요한 게 있겠지요. 참고로 아이비 제라늄은 삽목이 조날과 스텔라보다 좀 오래 걸려요. 여름만 빼고는 지피나 상토 등에 삽목하시면 됩니다. 이쁜 아이비 제라늄을 여름에 관리 잘 하시고 예쁜 꽃을 많이 보셨으면 좋겠습니다. 끝까지 시청해 주셔서 정말 감사합니다. 구독과 좋아요는 저에게 큰 힘이 됩니다. 감사합니다.